ครับ สวัสดีกับเอฟซีพ่อใหญ่การสุผู้สุคน เอา หลังจากบุญกฐินพ่อใหญ่การแล้วพอดี มื้อนี้ตอนเที่ยงๆ นี่เนาะ แห่เสร็จเรียบร้อย เมื่อคืนก็บ่ได้นอนเบิดคืนพี่น้องเอ้ย ต่อจากหมอลำหน้าฮ้านเวทีแล้ว เอาภาพบรรยากาศมาให้เบิ่งพี่น้องนี่ หลังจากที่หมอลำจบเลิกแล้ว มาเบิ่งนี่ ต่อด้วยคาราโอเกะพี่น้อง ซอดแจ้งอีหลี 6 โมงเช้า โอ้โห สุดยอดเลย ไทบ้านร่วมสมานสามัคคีกันเนาะครับเนาะ หลังจากที่หมอลำเลิกลาแล้ว เก็บเวทีแล้ว ม้างเวทีเรียบร้อยแล้ว กลับมาอยู่เป็นหมู่เป็นพวก เฝ้าองค์กฐินกัน ร้องคาราโอเกะกันเบิดคืน ซอดแจ้งอีหลี แต่ว่าแจ้งเตือนพี่น้องเกษตรกรชาวนา หันมาเบิ่งราคาข้าว อำนาจเจริญเปิดหม่องหนึ่งแล้ว เปิดตลาดราคาข้าวอยู่ที่แสนละ 1,330 บาท นี่ เห็นแล้วบ่ พ่อใหญ่การเอาให้เบิ่งพี่น้องเอ้ย เบิ่งราคาติล่ะ อันนี้ราคาเป็นแสนนะ เพราะว่าคนอีสานจะขายเป็นแสน เป็นหมื่น เป็นแสนนี่ล่ะ เพิ่นเอิ้นว่าเป็นหมื่น เป็นแสน แต่ว่าบ้านพ่อใหญ่การก็ขายเป็นแสนเนาะครับเนาะ แสนละ แสนหนึ่งก็มี 120 กิโล 120 กิโล เฮาก็เอา 1,330 บาทนี่ เอาหาร เอา 120 กิโลมาหารพี่น้อง มันก็จะตกเหลือเท่าใดฮู้บ่ เป็นกิโลออกมา กิโลละ 11 บาทปลาย โอ้ย 11 บาท 11 บาท 60 ตังค์ เท่ากับว่าตันละ 11,060 บาท 11,000 ว่าง่ายๆ ซะนะครับเนาะ ถ้าเอาเป็นตัวเลขกลมๆ ก็ 11,000 โอ้ย เอาละเด้อพี่น้องเด้อ 11,000 แล้ว ราคาข้าวร่วง ร่วงแบบ โอ้ มันร่วงแบบที่ว่ามันบ่ได้ร่วงธรรมดานะนี่ ถือว่าร่วงแบบปรูดเลย แบบรุนปรูดรูดปรูดเลยพี่น้องเอ้ย ราคาข้าว อ้อ ปีนี้นี่เกษตรกรชาวนาเฮาคาดหวังว่าข้าวสดมันจะได้ราคาสูงๆ แบบปีกายนี่ เบิดหวังแล้วแบบนี้ เพราะว่าหยัง เพราะว่าอันนี้เพิ่งเริ่มต้นเด้ เพิ่งเริ่มต้น ข้าวพ่อใหญ่การนี่ อันนี้ข้าวเจ้าใหญ่เด้ ที่ถ่ายให้เบิ่งนี่เป็นข้าวเจ้าใหญ่ นี่ข้าวเจ้าใหญ่ ข้าวหอมมะลิ 105 นี่ล่ะ ข้าวเจ้าใหญ่ แต่ว่าถ้าเป็นข้าวเจ้าดอของพ่อใหญ่การนี่ ถ้าเอาแบบพ่อใหญ่การเนาะ เอานาพ่อใหญ่การ เบิ่งนาพ่อใหญ่การนี่ก็คือ โอ้ย พุ้นเด้ ต้นเดือนพฤศจิกาพุ้นเด้ พ่อใหญ่การถึงจะได้เก็บเกี่ยว ถึงจะได้เก็บเกี่ยวกับเขา พุ้นน่ะ กลางๆ เดือนพุ้นละ กลางๆ เดือนพฤศจิกาพุ้นน่ะ แล้วถ้ามาเปรียบเทียบราคาข้าวตอนนี้ 11 บาท กิโลละ 11 บาท ตันละ 11,000 ฮอดเดือนพฤศจิกามันจะเหลือจักบาทเอา โอ้ย มันบ่เหลือ 7-8 พันบ่เนาะ เดือดร้อนถึงท่านผู้นำประเทศ ในส่วนของเจ้ากระทรวงด้วยบ่นี่ มีสองกระทรวงที่จะต้องดูแลเกษตรกรชาวนา หลักๆ คือเจ้ากระทรวงเกษตรและสหกรณ์ ร้อยเอกธรรมนัส พรหมเผ่า หันมาดูแลด่วนเลย แล้วก็ท่านอีกท่านหนึ่งก็คือ ท่านสุภจี ท่านสุภจีอยู่ไส ท่านสุภจี รัฐมนตรีว่าการกระทรวงพาณิชย์ มาเบิ่งมาแยงเด้อ ราคาข้าวร่วงแล้วเด้นี่ แต่ว่าเห็นท่านสุภจีก็ให้สัมภาษณ์มาอยู่ว่า เพิ่นจะช่วยพยุงราคาข้าว หรือให้เกษตรกรเนี่ยเฮ็ดจำนำเล้ายุ้งฉาง อันนี้มันเป็นของมาตรการที่ทางรัฐบาลชุดก่อนเฮ็ดไว้เนาะครับนะ แต่ว่าในส่วนของรัฐบาล 4 เดือนนี่ยังบ่ทันเห็นเลยพี่น้อง ยังบ่ทันเห็นมาตรการที่ชัดเจนหยังเลยนะครับนะ แล้วที่ว่าเงินปุ๋ย ว่าจะซ่อยเงินปุ๋ย 1,000 บาทนี่ จะซ่อยตอนไหนฮะ เห็นเพิ่นตอนที่เพิ่นแถลงน่ะนะ ว่าช่วยค่าปุ๋ย 1,000 บาทเด้อ หรือว่าเป็นโครงการไร่ละพันนี่บ่ ตัวเดียวกันนี่บ่ มันต้องตามนี่พี่น้อง แต่ว่าเพิ่นเว้ามาในที่เพิ่นแถลงคือเป็นเงินค่าปุ๋ยเนี่ย มันบ่แม่นค่าบริหารจัดการพัฒนาคุณภาพข้าวเนาะครับเนาะ มันคนละโครงการกันบ่ หรือว่าโครงการเดียวกันเนี่ยนะ โอ้ อันนี้ต้องติดตามเด้อพี่น้อง อันนี้ต้องติดตามดีๆ นะครับเนาะ ในส่วนของท่านสุภจีนี่ ตะกี้เขามาก็ว่าแสดงพาวเวอร์ ขายข้าวให้กับประเทศจีนได้ 2.8 แสนล้านตันบ่เด้ แต่ว่าตอนนี้นี่เกษตรกรต้องการแล้วบ่เด้ ราคาข้าวเป็นหลักเลย โอ้ย ถ้าให้มันร่วงไปเรื่อยๆ แบบนี้นี่ บ่ดีพี่น้อง บ่ดี เกษตรกรชาวนาเนี่ยเอานอนน่ะตีนก่ายหน้าผากพู้นแหล้ว โอ้ ขอโทษ ขอโทษ เว้าบ่ค่อยสุภาพเนาะ เอามือก่ายหน้าผากพู้นแหล้ว แล้ว ขอโทษ น้ำตาเกษตรกรชาวนาเฮานี่ ยามขายข้าวมันไหลซุปี น้ำตาซึมซุปี มันสิไหวบ่ล่ะ โอ้ เนาะครับนะ บ่ได้โทษไผดอกพี่น้อง แต่ว่ามันเป็นแบบนี้ซุปีนั่นน่ะ เฮ็ดจั่งใดจะแก้ได้เนาะครับเนาะ เรื่องราคาข้าวนี่ จะแก้ได้จั่งใดนั่นน่ะ เอา ซอยกันคอมเมนต์มาเว้ากันหาแนวทางพี่น้อง ในส่วนของ พ.ร.บ. ข้าวก็ยังติดๆ ขัดๆ อยู่เด้พี่น้อง ยังติดๆ ขัดๆ อยู่เนาะครับเนาะ ยังบ่ทันได้ออกมาอยู่ อุ้ย จักซ้าหยังเนาะครับเนาะ เวลาจะซอยเกษตรกรชาวนานี่ โอ้ย ซ้าลัก อ่ะ เป็นอันว่าถ้าข้าวราคามันถูก เขาก็เอาข้าวไปตากซะก่อน ประกันยุ้งฉาง แต่สำหรับคนที่เงินนี่แหละพี่น้อง มันอยู่ในกระเป๋ามันบ่มีนี่แหละ มันจำเป็นต้องขายนี่ อันนี้นี่ โอ้ย จะเฮ็ดจั่งใดเนี่ย มันถูกก็ต้องขาย มันแพงก็ต้องขาย เพราะว่าเงินในกระเป๋ามันบ่มี เนาะพี่น้องเนาะ แม่นบ่ พ่อใหญ่กานต์เว้าถูกอยู่เนาะ เงินบ่มี มันบังคับเจ้าของ มันต้องมาลงเจ้าของนี่พี่น้องเนาะครับเนาะ หาเงินใสบ่ได้ รอขายข้าวอย่างเดียว เพื่อที่จะเอาเงินเป็นก้อนไปชำระหนี้แหน่ หรือว่าเอาไปชำระในส่วนของค่าครองชีพ หรือว่ามีหนี้มีสินที่หยิบยืมมา หรือว่าค่ารถไถค่ารถเกี่ยวหยังต่างๆ นั่นแหละเนาะครับเนาะ ที่เกษตรกรจะต้องนำเงินขายข้าวไปใช้ต่อเนี่ยนะ โอ้ พ่อใหญ่กานต์ก็เริ่มเป่งน้ำแล้วพี่น้อง เพราะว่าข้าวพ่อใหญ่กานต์มันก้มแล้วเนาะ นี่เป่งน้ำละ นาห้วยนะนี่ เพราะน้ำมันหลาย เริ่มเป่งน้ำแล้วพี่น้อง ถ้าข้าวลักษณะแบบนี้นี่เป่งน้ำได้เลยเด้อนี่ ถ้าน้ำหลายอ่ะ ไล่เป่งได้เลย กว่ามันจะบกได้เป็นเดือนพุ้นเด้อ มันจะพอดีกับข้าวเหลืองพอดีเนาะครับนั่นนี่ ข้าวมันก้มแล้ว ข้าวพ่อใหญ่กานต์ ข้าวเจ้าใหญ่ ข้าว 105 พี่น้อง ข้าวหอมมะลิ 105 นี่ เพิ่นว่าตระกูลข้าวชั้นดี อันนี้ตระกูลข้าวชั้นดีเด้ ข้าวหอมมะลิ 105 ที่ท่านซุปเปอร์จีเว้าถึงเนาะครับเนาะ ข้าวหอมมะลิ 105 ข้าวชั้นดีนี่ก็จะมีการช่วยเหลืออีกระดับหนึ่ง แต่ว่าข้าวนาปังก็จะมีการช่วยเหลืออีกระดับหนึ่ง เพิ่นว่า ท่านรัฐมนตรีว่าการกระทรวงพาณิชย์เพิ่นว่า แต่ว่าก็ยัง เท่าที่เห็นก็คือชะลอการขายข้าวนี่แหละ โครงการชะลอการขายข้าวนี่แหละเนาะ สำหรับข้าวนาปีเฮา ที่ชัดเจนสำหรับเกษตรกรชาวนาที่รัฐบาลอนุมัติเป็นที่เรียบร้อยแล้วเนี่ยนะ แต่ว่าในส่วนของอย่างอื่นก็ยังบ่ทันได้ว่าจังใดเด้ ยังบ่ทันได้ว่าจังใดนะครับเนาะ มาตรการอื่นๆ ก็ยังบ่ทันได้ว่าจังใดอยู่ ก็รอติดตามกันต่อไปว่าทางภาครัฐจะมีนโยบายในการช่วยเหลือพี่น้องเฮาจังใดเนาะครับเนาะ จะให้ดีก็เรื่องราคาข้าวนี่นะครับเนาะ อันดับแรกเลยเรื่องราคาข้าว เกษตรกรบ่ต้องการหยังหลายดอก เพียงแต่ว่าถ้าทำประกันราคาข้าวแบบที่พ่อใหญ่กานต์ว่ามันก็ดีเนาะครับเนาะ มาเบิ่งราคาข้าวในพื้นที่อำเภอพิบูลมังสาหาร จังหวัดอุบลราชธานีเนี่ย เห็นบ่เนี่ย ราคาข้าวเพิ่นพี่น้อง พ่อใหญ่กานต์สิอ่านให้ฟังเนาะ เดี๋ยว มาเบิ่งช่วงเวลาตอนแลงเนาะครับเนาะ ตอนแลงของเมื่อวาน ของแลงของ สำหรับเมื่อวานนี่แหละเนาะครับเนาะ วันที่ 24 ตุลา ก็คือปรับราคาข้าวเจ้าหอมมะลินี่ ตอนเช้านี่ราคาลง ตอนเที่ยงราคาลง แต่ว่าตอนแลงนี่ราคาขึ้นบัดนี้ ราคาปรับขึ้นอีกบัดนี้ มาเบิ่งปรับราคาล่าสุดเลยก็คือราคาข้าวที่อำเภอ ลานรับซื้อข้าวพิบูลมังสาหารนะครับเนาะ ปรับราคาข้าวมะลิขึ้นรอบเย็นนี่ 24 ตุลา 2568 ร้านอุดมทรัพย์พี่น้อง ซื้อแสนละ 1,360 บาท ตอนเช้านี่ 1,330 บาทเนาะครับเนาะ แต่ว่าตอนแลงปรับขึ้น 30 สตางค์ก็คือ 1,360 บาทต่อ 1 แสน 1 แสน แสนหนึ่งก็มี 120 กิโล เดี๋ยวมาเบิ่งเป็นตกตันละจักบาทเนาะครับเนาะ กิโลกรัมละ 11 บาท 33 สตางค์ เมื่อตอนเช้าเด้ ตอนเช้านี่กิโลละ 11 บาท 33 สตางค์ แต่ว่าตอนแลงมาเป็นกิโลละ 11 บาท 36 สตางค์พี่น้อง ก็คือแสนละ 11,060 บาท 60 บาทเนาะครับเนาะ 60 บาท เมื่อตอนเช้ามันตันละ 11,330 บาท แต่ว่าตอนแลงมานี่ปรับขึ้นมาเนาะครับเนาะ ปรับขึ้นมา บ่แม่น บ่แม่นพี่น้อง อันนั้นมันเป็นแสนนะ แสนละ 1,360 เนาะ ตกกิโลกรัมละ แม่นอยู่ ตกกิโลกรัมละ 11 บาท 33 สตางค์ กิโลละ 33 สตางค์ 11 บาท 33 สตางค์ หรือว่าตันละ 11,330 บาท ส่ำกับอำนาจเจริญ อำนาจเจริญบ้านพ่อใหญ่กานต์ก็ซื้ออยู่ที่ เปิดลานข้าวมาแล้วเนาะครับเนาะ ซื้ออยู่ที่ 11,330 บาทต่อตัน อันนี้มีเบอร์โทรเด้อพี่น้องเด้อ สามารถติดต่อแม่อุบล แม่อุดม โทรไปสอบถาม โทรไปเช็คราคากันก่อนได้เนาะครับเนาะ ถ้าหากว่าอยู่บริเวณใกล้เคียงจังหวัดอุบลราชธานี หรือว่ามีข้าวหลายๆ สามารถเอาไปได้ก็เอาไปพี่น้อง ถ้าบ้านเฮามันราคาถูกหลายนะครับเนาะ ถ้ามันคุ้มก็เอาไปเลย แต่ว่าทั้งนี้ทั้งนั้นพ่อใหญ่กานต์อยากให้โทรติดต่อเพิ่นซะก่อนเด้อพี่น้องเด้อ ว่าอยู่หม่องใด อย่างน้อยก็ได้ฮู้พิกัดกันเนาะ พิกัดบ้านคำจาน ละเวพิบูลมังสาหารพี่น้อง อุบลราชธานี เปิด 8 โมงเช้าฮอด 6 ทุ่ม ก็คือเที่ยงคืนพุ้นเด้ ไปได้เด้อ ไปได้เนาะครับเนาะ ไปได้ เปิดตั้งแต่เช้าเลยพี่น้อง ตั้งแต่ 8 โมงฮอด 6 โมงเช้าพุ้น ไปขายกันได้เนาะครับเนาะ เพราะฉะนั้นแล้ววิธีง่ายๆ ในการขายข้าวพี่น้อง ถ้าหากว่าเฮาจะขาย มีภาวะจำเป็นที่เฮาจะต้องเก็บเกี่ยว แล้วก็มีภาวะจำเป็นที่เฮาจะต้องใช้เงินนี่ วิธีง่ายๆ อย่างที่พ่อใหญ่กานต์เคยแนะนำไว้ก็คือ โทรไปเช็คซะก่อน ลานข้าวที่เฮาจะเอาไปขาย บ่ว่าบริเวณพื้นที่ใกล้เคียงหรือข้างนอกเนาะครับเนาะ เพราะว่าราคามันแต่ละหม่องนี่อาจจะบ่คือกันเด้ อาจจะบ่คือกัน สังเกตเบิ่งดีๆ เช็คเบิ่งดีๆ นะครับเนาะ จั่งซั้นเวลาเฮาเอาไปแล้วมันเสียความรู้สึกเฮา มันเสียค่าน้ำมูกน้ำมัน จะกลับมาอีก จะไปหม่องหั้น มันก็ยังว่าหั่นละ เพราะฉะนั้นก็เวลาเฮาจะไปขายก็เช็คราคากันซะก่อนเนาะครับเนาะ เช็คราคากันซะก่อน ว่าไปเท่าใดแล้ว แล้วค่าเหยียบเบรกเท่าใด เพิ่นให้ค่าเหยียบเบรกหลายบ่ หรือว่าหักข้าวเฮาไปให้เขาอีกบ่เนี่ยนะ มันมีบางหม่องบางลานนี่พี่น้อง อยากได้ข้าวหลายๆ เว้ากับคนรถ เว้ากับโชเฟอร์ ได้ค่าเหยียบเบรกหลายเด้อบัดนี้ ได้ค่าเหยียบเบรกสองเท่า แต่ว่าทั้งนี้ทั้งนั้น ค่าเหยียบเบรกเฮานี่ เพิ่นก็หักจากข้าวเฮานี่ล่ะไปให้ ค่าเหยียบเบรกนั่น โรงสีบ่ได้ออกจักบาทเด้ โรงสีบ่ได้ออกจักบาท บางเทื่อบางทีเพิ่นหักหลายเด้อบัดนี้ แต่ว่าหักข้าวเฮานี่ไปให้ค่าเหยียบเบรกเขานั่น อันนี้เช็คดีๆ เด้อพี่น้องเด้อ เนาะครับเนาะ บางทีคนรถโชเฟอร์เนี่ย เฮาจ้างเขานี่ เขารับจ้าง เขามีอาชีพรับจ้างอยู่แล้ว ในเมื่อการรับจ้างเขาก็อยากได้เงินหลายๆ หั่นละ แต่ว่าหักข้าวเฮา บางหม่องนี่ บางลานนี่ หักข้าวเฮาไปให้กับเขานี่ แทนที่โรงสีจะจ่ายเอง บ่มีเด้อพี่น้อง หักข้าวเฮาเบิด โรงสีบ่ได้ลงทุนหยังจักอย่างเลย มีแต่เอากำไรอย่างเดียว ซื้อเฮา 11 บาท ไปขาย 15 บาท 16 บาทพุ้นแล้ว เนาะครับเนาะ ตันละ 15,000 16,000 พุ้นแล้ว อ่ะ สังเกตเบิ่งดีๆ แล้วก็เช็คเบิ่งดีๆ แล้วกันเนาะครับเนาะ สำหรับมื้อนี้ เจอกันใหม่คลิปหน้า คลิปนี้สวัสดีครับ